소원이 좀 많다 이런 분들 걱정하지 마세요. 우리 손모가지가 2개입니다. 자, 다른 쪽 손모가지가 돌려주세요. 좋아요. 자, 그렇죠. 여러분, 제가 누구죠 여러분? SS가 보통 두 글자로 SS에 뭐라고 부르죠 여러분? 네, 요정이라고 많이들 불러주시는데 아무래도 요정과 함께 소원을 비니까 이루어질 수 있어요. 네, 이거 해서 되게 좋은 일 많다고 해주셔서 제가 계속 공연 따르겠습니다. 여러분, 손모가지를 소원을 빌면서 1, 2 여러분의 소원 이루어지시기 바라면서 마지막 곡 들려드릴게요. 음악 주세요. 1, 2 리듬 맞춰서 1, 2 그렇죠. 여러분 모두가 소년 소녀로 돌아가서 여러분의 소원을 다시 빌는 마음으로 네.